เพราะฉะนั้นปัญญามีความสำคัญอย่างยิ่ง ถ้าคนมีปัญญานั้นสามารถจะดูแลร่างกาย สุขภาพร่างกายเป๋นไปได้ ศรัทธา ถ้าคนบ่มีปัญญานี้ แม้สุขภาพร่างกายจะดีปานใด ก็บ่สามารถจะดูแลได้อย่างยุคปัจจุบันนี้ สุขภาพกับปัญญามันจะอยู่ตวยกั๋น ศรัทธา นั่นคือจิตใจ๋มนุษย์นี่แหละ ถ้าจิตใจ๋มนุษย์มีปัญญา มีความฮู้ มีความเข้าใจ๋ สุขภาพก็จะดี เพราะจะดูแลร่างกายเป๋นอย่างดี ญาติโยมศรัทธาเอ๋ย เกิดมาจาตินึ่ง จะไปหื้อเสียเวลาเน่อ ศรัทธา สร้างบารมีไปเต๊อะนะ สร้างบารมีไปติ๊กๆ นะ สร้างคุณงามความดีไป เป๋นตี้บ่อเกิดของบุญของกุศล ใผจะปฏิเสธเรื่องบุญเรื่องกุศลก็สุดแท้แต่ แต่คนตี้มีปัญญาย่อมบ่ปฏิเสธ ย่อมบ่ปฏิเสธเรื่องบุญกุศลนะ คนตี้ฮู้จักว่าบุญมีจริง บาปมีจริง กรรมมีจริง ย่อมจะพยายามนะ สร้างคุณงามความดี พอกพูนคุณงามความดีไว้กับตั๋วเก่า คนตี้มีปัญญาอย่างแจ่มแจ้งแล้ว ย่อมฮู้ว่าบาปมีจริง บุญมีจริง กรรมมีจริง ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ชีวิตเป๋นของน้อย น้อยเดียวศรัทธา ถูกชราไล่ต้อนตึงวันตึงวันนี้ วันนี้ตะวันจะเริ่มทอแสงขึ้นมาแล้ว เจ๊าวันตี้ 21 วันอาทิตย์นี้ เริ่มทอแสงขึ้นมาใหม่แถมแล้วศรัทธา นี่ชีวิตก็จะต้องดำเนินไปวันนี้แหมนึ่งวันนะ จะพบแผวแต่เมื่อค่ำก่อ เดี๋ยวจะพบแผววันพูกวันฮือก่อ ก็สุดแท้แต่ แต่วันนี้นะสำคัญกว่าตึงวัน วันนี้สำคัญกว่าวันไหนๆ ทั้งนั้น เพราะว่าหยัง เพราะว่าวันพูกเป๋นสิ่งตี้มาบ่เถิงเตื้อ แต่ว่าตี้ผ่านไปแล้ว วันก่อนก็เป๋นอดีตไปแล้ว ฮ้องปิ๊กขึ้นมาบ่ได้ วันนี้แหละเป๋นวันตี้สำคัญอย่างยิ่งกว่าตึงวัน วันตี้ผ่านไปแล้วนั้น มาแก้ไขบ่ได้แล้ว มันเป๋นอดีตไปแล้ว วันพูกก็ยังมาบ่เถิงเตื้อ จะเอามาเป๋นวันนี้ก็บ่ได้ เอามาเป๋นวันนี้บ่ได้ จาติก่อนมันผ่านไปแล้ว เฮาจะหวนหื้อปิ๊กมาเป๋นจาตินี้ก็บ่ได้ จาติหน้ายังมาบ่เถิงเตื้อ เฮาก็เอามาเป๋น จะเอามาหื้อเถิงบ่าเดี่ยวนี้ก็บ่ได้ หื้อจาติต่อไปดีแบบนั้นดีแบบนี้ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นวันนี้เป๋นวันตี้สำคัญตี้สุด วันนี้เป๋นวันดีตี้สุดกว่าตึงวัน เพราะวันนี้ยังมีลมหายใจ๋หื้อหาญ วันนี้มีชีวิตหื้ออยู่ วันนี้มีชีวิตหื้อตี้จะดำเนินไป เพราะฉะนั้นดำเนินชีวิตวันนี้หื้อดีตี้สุด เต้าตี้จะดีได้ สาธุชนท่านผู้ฟัง ชีวิตมันมีก้าแบบนี้ ญาติโยมศรัทธาเหย พยายามดำเนินชีวิตไปเต๊อะ สร้างบารมีไปเรื่อยๆ ชีวิตจะมีก้ากับตั๋วเก่า เพราะฉะนั้นอย่างตี้บอกแต่ต้นตี้เข้ารายการมานี้ ว่าสุขภาพร่างกายนี่มีความจ๋ำเป๋น ชีวิตมันมีก้า สุขภาพต้องดูแลไว้หื้อดีๆ บางครั้งยุกยาอย่างต่างๆ ก็จะต้องผ่อตวยเหมือนกั๋นนะ ยาจะต้องกิ๋นหื้อปอดีปอดี อาหารจะต้องกิ๋นหื้อปอดีปอดี บางที โอ้ นี่ยารักษาโรคเน่อ โอ้ ธัมโมสังโฆ ก็กิ๋นเอา กิ๋นเอา เนี่ย พุทธเจ้าว่าปอดีเนี่ย มัชฌิมาปฏิปทาปานก๋างนะ ความปอดีนี่ยังความสุขหื้อเกิดขึ้นจ๋นได้ ศรัทธาสาธุชนท่านผู้ฟัง ถ้าฮู้ว่าปอดีแล้ว อันนั้นแหละคือความสุขจะเกิดขึ้น ท่ามกลางการดำเนินชีวิต ท่ามกลางความปอดี ญาติศรัทธาสาธุชนท่านผู้ฟัง ถ้ากิ๋นยาเกินโควต้ามันก็เสียหาย หมอก็ต้องผ่อเหมือนกั๋น บางครั้งเข้าโรงพยาบาลไปแต่ละตี้เปิ้นก็ผ่อตวยว่า เออ ความปอดีมันอยู่ตี้ไหน คนคนนี้มันเป๋นจาใด โรคภัยไข้เจ็บมันเป๋นจาใด จะเอายาหื้อขนาดไหนดี ถ้าบ่ปอดีเดี๋ยวก็กระทบกระเทือนต่อร่างกายนี่ หมอก็เปิ้นก็มีจรรยาบรรณแพทย์ จรรยาบรรณหมอ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นแล้วญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย มีความจ๋ำเป๋นนะ สุขภาพร่างกายนี่ หมอนี่ก็มีความจ๋ำเป๋นในกุมชีวิตของมนุษย์เหมือนกั๋นนะ โรงพยาบาลต่างๆ ทั่วประเทศทั่วโลกตึงวันนี้ ต้องอาศัย เวลามีสงครามนี่ เปิ้นบ่หื้อยิงเข้าไปเน่อ ตี้โรงพยาบาลนี่นะ เปิ้นบ่หื้อยิงเข้าไป เพราะโรงพยาบาลนั้นเป๋นสถานตี้เมตตา กรุณา มุทิตา อุเบกขานะ ศรัทธา เพื่อจะดูแลชีวิตของทุกคน หื้อรอดจากนะ โรคภัยไข้เจ็บ เพื่อดำเนินชีวิตต่อไปได้นะ อย่างสงครามตี้เกิดขึ้นแต่ละประเทศตึงวันเนี่ย หมอนี่ โอ้ ทำงานหนัก ยุกยานี่บ่แป๊จะเซาะหาตี้ไหนนะ หมอนี่ทำงานหนัก ก็จะต้องดูแลสุขภาพร่างกายของมนุษย์ตี้ห้ำหั่น ต่อสู้รบราฆ่าฟันกั๋น เนี่ยศรัทธา ถ้าปัญญาบ่ปอนี่ทำร้ายร่างกายซึ่งกั๋นและกั๋น แต่หมอนี่ก็ต้องดูแลแถมแล้ว คนฆ่ากั๋น ยิงกั๋น มาเถิงหมอ หมอก็ต้องทำละ จรรยาบรรณแพทย์ คุณธรรมของหมอมหาศาลนะ คนนั้นจะดีจะชั่ว จะขี้เหล้าเมายาก็ต๋ามนะ เข้ามาโรงพยาบาลหมอต้องฮับมาละ รับภาระต้องคอยดูแลละ นี่หมอนี่มีคุณธรรมแบบนี้ แล้วหมอนี่มีคุณค่ามหาศาลเหมือนกั๋น แล้วหมอนี่มีวาสนาสูงกว่าเฮานะศรัทธา มีสูงจาใด สูงตี้ว่าต้องดูแลร่างกายมนุษย์ อาก๋าน 32 ต้องผ่าตัดพ่อง ต้องเอาเลือด อันเจ็ดเลือดพ่อง แผลนั้นต้องดูแล เนี่ยเป๋นกรรมฐาน เป๋นตี้อยู่ของใจ๋อย่างยิ่ง ถ้าเข้าใจ๋กรรมฐานโดยละเอียดตี้พระพุทธเจ้าตรัสไว้ในอาก๋าน 32 ร่างกายนี้ธาตุตังสี่ ดินน้ำไฟลม ดินน้ำลมไฟ ศรัทธาสาธุชนท่านผู้ฟัง อาก๋าน 32 นี้ อย่างใดอย่างนึ่งถ้าแปรปรวน หมอบางคนก็ชำนาญเรื่องกระดูกนะ ชำนาญเรื่องกระดูก หมอบางคนก็ชำนาญเรื่องภายใน เรื่องภายนอก เรื่องหู เรื่องต๋า จักษุประสาท จักษุแพทย์นี่ ทันตแพทย์นี่ เรื่องฟันนี่ นี่ เรื่องกระดูกนี่ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นนี่หมอนี่แต่ละคนนี่ก็ศึกษาคนละอย่าง คนละอย่างไป เนี่ย โรงพยาบาลต่างๆ เพื่อจะดูแลร่างกาย เพราะฉะนั้นร่างกายนี้แหละ ใผบ่ต้องก๋านเจ็บป่วยเมื่อยไข้ ลองไปเซาะถามเต๊อะ ความป่วยนี่ใผบ่ต้องก๋าน ป่วยบ่ม่วนนะ ป่วยแล้วมันลำบาก เสี้ยงสตุ้งสตางค์บ่ปอ เสี้ยงจิตใจ๋ก็อ่อนล้า จิตใจ๋บ่มีก๋ำลังละ นอกจากคนตี้ฝึกจิตใจ๋มาดีแล้ว จิตใจ๋จะเข้มแข็ง เพียงปอกับก๋านดำเนินชีวิตไปแต่ละวันแต่ละวันได้ แต่ถ้าเมื่อใดจิตใจ๋เศร้าหมองแล้ว ร่างกายก็ซูบผอมไปตวย คนตี้เกยเสียใจ๋นัก จ๋นกิ๋นข้าวบ่ได้ นอนบ่หลับ สุขภาพก็อ่อนเพลียเสียหายไปตวย ศรัทธา ลองกึ๊ดเอาเต๊อะ เพราะฉะนั้นนี่แหละ ก็จะดูแลสุขภาพ ก็ต้องดูแลจิตใจ๋ไปตวย ศรัทธา จิตใจ๋กับก๋ายนี่มันทิ้งกั๋นบ่ได้นะ จะทิ้งกั๋นต๋อนตี้เมื่อต๋ายเต้าอั้นนะ นะ จะทิ้งกั๋นเมื่อต๋ายจากกั๋นไปข้างนึ่ง เมื่อธาตุตังสี่แปรปรวนแล้ว จิตจะต้องเคลื่อนออกจาก อยู่ในร่างกายนี้ต้องสวะละ สวะบ่สวะก็จ๋ำเป๋นแล้ว มันหมดเวลาแล้ว อันนั้นคือความต๋ายมาเยือนแล้ว เกิดแก่เจ็บต๋าย ศรัทธา ญาติโยมศรัทธา สาธุชนทั้งปวง ตี้เปิ้งสุดท้าย นั่นก็คือโรงพยาบาล คือหมอ ถ้าหมอจ้วยบ่ได้แล้ว ยุกยาจ้วยบ่ได้แล้ว ก็หมดเวลาแล้ว ศรัทธา จะต้องต่อสู้ด้วยก๋ำลังจิตของตั๋วเก่า นั่นคือดูแลใจ๋หื้อดี พร้อมตี้จะละทิ้งธาตุตังสี่ สังขารตังหลายไป ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านเจ๊านี้หลายพื้นตี้นะ ญาติโยมศรัทธาพยายามดูแลร่างกายหื้อดี ดูแลร่างกายหื้อนะ เหมาะปอสมปอควร ใจ๊หื้อปอดีปอดี จะไปทำลายร่างกายตั๋วเก่าแต๊ๆ อย่างตี้บอกไปแต่กี้ ณ ตึงวันนี้ คนมนุษย์คนเฮาทำลายร่างกายโดยบ่ฮู้สึกตั๋วก็มี เพราะปัญญาบ่เพียงปอตี้จะกำกับดูแลร่างกายหื้อดำเนินไปตี้ถูกต้องและดีงาม ความปอดีนี้หายาก พระบาทสมเด็จพระเจ้าอยู่หัว รัชกาลตี้ 9 นะ พระองค์ท่านเจ้านะ เกิดมาเป๋นโพธิสัตว์เจ้า สร้างบารมีแต๊ๆ บอกทฤษฎีแก่ปวงประชานะ พสกนิกรชาวไทยหื้ออยู่ในนะ เศรษฐกิจพอเพียง ความปอดี ความสุขก็จะเกิดขึ้น พระองค์ได้ศึกษาพระพุทธศาสนามาอย่างละเอียดอ่อน ฮู้ตี้ไหนครูบาอาจ๋ารย์ต๋นใดเปิ้นปฏิบัติดีปฏิบัติชอบก็ไปกราบไหว้ปู๋จาเนี่ย พระเจ้าแผ่นดินนะ ไปไหว้ไปสา ศรัทธาสาธุชนท่านผู้ฟัง นั่นเป๋นแบบนั้นศรัทธา เนี่ย ความปอดีนะเกิดขึ้นมาเจอแผ่นดินไทย บุญศรัทธา บุญอย่างยิ่ง ตี้มีพระพุทธศาสนายังอยู่ รอหื้อคณะศรัทธาได้ศึกษาค้นคว้าเส้นตางตี้จะป๊นทุกข์ข้ามวัฏฏะสงสาร วัฏฏะสงสาร 31 ภพภูมินี้ ศรัทธาสาธุชนท่านผู้ฟัง บ่ใจ้ธรรมดานะ ญาติโยมศรัทธา แต่มีตี้มนุษย์ภูมิเดียวตี้เนี่ย ตี้จะสร้างบารมี สร้างบุญ สร้างกุศล จะสร้างความชั่ว จะสร้างความดี จะทำชั่วทำดีอยู่ตรงนี้ ตรงนี้แหละเป๋นตี้ นี่ บ่อเกิดของบุญ บ่อเกิดของบาป อยู่บนโลกมนุษย์นี้ ภพภูมิมนุษย์นี้ โลกมนุษย์นี้บ่ใจ้มีภูมิเดียวของมนุษย์นะศรัทธา สัตว์เดรัจฉานนี่ก็ภูมินึ่งเหมือนกั๋นนะ อยู่บนโลกนี้เหมือนกั๋น ศรัทธา สัตว์เดรัจฉานนี่ก็อยู่บนโลกนี้แหละ ภูมินึ่ง แต่สามารถฮู้หันกับมนุษย์ได้ ญาติโยมศรัทธา เพราะอยู่ใก้มนุษย์ ลงไปก็เป๋นอสุรกาย ลงลึกถอยลงไปแถมก็เป๋นเปรต แล้วนรก อันนี้เปิ้นฮ้องอบายภูมิตังสี่ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้น ภูมิตี้อยู่ใก้มนุษย์ นั่นก็คือสัตว์เดรัจฉาน เอา ตึงวันนี้ศรัทธาตื่นขึ้นมาก็หันละนะ อย่างน้อยคนตี้มีสัตว์เลี้ยง แมวพ่อง หมาพ่อง เป็ด ไก่ หมู หมา นี่ศรัทธา อันนี้อยู่ใก้มนุษย์ภูมินี้ ญาติโยมศรัทธาลองกึ๊ดเอานะ ญาติโยมศรัทธาตังหลาย ชีวิตนี่เป๋นของน้อยอย่างตี้บอก เพราะฉะนั้นดูแลร่างก๋ายหื้อดี ฮักษาความปอดีหื้อได้ ถ้าความปอดีเกิดขึ้นแก่ศรัทธา ความสุขจะตวยมาทันที รับประกันคุณภาพเลย นี่เฮามีความต้องก๋านรวยเอี้ย แต่บ่มีใผสักกี่คนต้องก๋านสุขภาพดีอะ อยากจะถามญาติโยมศรัทธาท่านผู้ฟัง บางคนต้องก๋านรวยเมื่อใดท่านอาจ๋ารย์ ข้าเจ้าจะรวยกับเปิ้น นี่ โทรถามมาวันนั้น เอ๊ะ ทำบุญมาตลอดนี่ บ่รวยกับเปิ้นสักเตื้อนะท่านอาจ๋ารย์ นะ โทรถามอาตมา ก็เลยบอกใจเย็น โยมรวยอยู่แล้วอะ รวยตี้ไหนท่านอาจ๋ารย์นี่ ก็รวยร่างก๋ายนั่นก่า บ่หันเป๋นเมื่อยเป๋นไข้เด้อ โยมนี่บ่หันโยมไปโรงพยาบาลสักเตื้อก้า โรงพยาบาลนี่ก็บ่ได้ไปอย่างเก่า ยากิ๋นเล็กๆ น้อยๆ บ่ได้ ก็นั่นน่ะก่า นี่คือความรวยมหาศาลของโยมนะ บอกเปิ้นวันนั้น เนี่ยศรัทธา นี่ความรวยของโยมน่ะ รวยสุขภาพ รวยร่างก๋ายดีกว่ารวยเงินรวยคำนะ รวยเงินรวยคำนี่ บางเตื้อถ้าบ่แป๋งหื้อสุขภาพหื้อดีนี่ ศรัทธาเอ้ย จะต้องเข้าใจ๋นะ รวยเงินรวยคำถ้าบ่เข้าใจ๋ แป๋งสุขภาพหื้อดีนี่ ฮ้องมันมีแล้วศรัทธา ตามพระพุทธศาสนานะ ใผพ่องตี้บ่เจ็บบ่ป่วยบ่เมื่อยบ่ไข้ ถือว่าอยู่ดีมีสุขแล้ว ถ้าบ่เจ็บบ่ป่วยบ่เมื่อยบ่ไข้ ก็ขอหื้อทำความดีหื้อถูกต้องและดีงาม นั่นคือเดินตางตี้ถูกต้องและดีงามแต๊ๆ ชีวิตจะมีก้ามหาศาล ญาติโยมศรัทธา แต่บางคนสุขภาพดีนะ ดันไปขโมยของเปิ้น ดันไปทำร้ายชีวิตคนอื่น ไปขโมยทรัพย์ของคนอื่น ทำลายจิตใจ๋ของผู้อื่น ก้าวก่ายวิถีชีวิตครอบครัวของคนอื่นไป บางคนก็ขี้จุหลอกลวงเปิ้น ทำหื้อเปิ้นเสียอกเสียใจ๋ เสียข้าวเสียของ กึ๊ดเอาศรัทธานะ ดีบ่ดีทำลายตั๋วเก่าแถมแล้ว ตั้งร่างก๋ายดีอยู่แต๊ๆ เอาสิ่งเสพติดพ่อง เอาของมึนเมามาเข้าสู่ร่างก๋าย คนมีปัญญาเต็มตี้แล้วก้า ลองกึ๊ดผ่อ ใจ๊ชีวิตถูกต้องแล้วก้า ลองกึ๊ดหื้อดีๆ หื้อถูกต้องดีงาม ศรัทธาเอ๋ย น่าหันใจ๋ขนาดไหนนะ คนขี้เหล้าจ๋นเตียวบ่ได้ ลองกึ๊ดผ่อเนาะ ตะหมู่คัน ก๋านต้งก๋านตัง น่าสงสารเปิ้นน่ะ ปัญญาเปิ้นบ่ปอศรัทธา นะ ศรัทธานี่ดีนะ ตี้บ่กิ๋นเหล้าเมายา บ่เป๋นคนติดยาเสพติดนี่ เป๋นคนตี้มีปัญญา เป๋นคนตี้ดูแลร่างก๋ายถูกต้องดีงามแล้ว กิ๋นของตี้มันถูกต้องดีงาม บางเรื่องเฮาก็เจ็บป่วยเมื่อยไข้อยู่ หมอบอกว่าอันนี้เป๋นแสลงเน่อ จะไปกิ๋นเน่อ ลิ้นกับจิตมันควบคุมบ่ได้ มันไปกิ๋นเข้าไปแถม เอาโรคตี้ก่ำลังเป๋นอยู่ก็กระเตื้องขึ้นมาแถมแล้ว เจ็บป่วยเมื่อยไข้เหลือเก่า ศรัทธาเนี่ย ร่างก๋ายถ้าบ่ดูแลอย่างเต็มตี้ เพราะฉะนั้นตางพระพุทธเจ้าหื้อฝึกจิตใจ๋นะ ควบคุมจิตใจ๋ตวย มันไปกระเทือนต่อร่างก๋าย เพราะอย่างจิตใจ๋ก็ต้องนี่เหมือนกั๋นนะ ดูแลดีๆ ก็ต้องดูแลจิตใจ๋ไปตวยเหมือนกั๋น บ่เตื้อจิตใจ๋นี่มันหลงไปดอก มันบ่ฟัง อันนี้ลำกูจะกิ๋นน่ะ ใผจะมาห้าม นี่ บ่ต้องมาห้ามข้า ข้าจะกิ๋นนี่ เจ็บคนอื่นบ่ใจ้เจ็บ กูเจ็บคนเดียว มีเหมือนกั๋น เกยได้ยินเกยหัน เนี่ย พอกิ๋นไปแล้ว นึกว่าตั๋วเก่าเจ็บคนเดียว ลูกเต้าแถมแล้ว ปาแม่ไปโรงพยาบาล ปาป้อไปโรงพยาบาล มันบ่ฟังกำนะ มันว่าเจ็บคนเดียว แต่ลูกเต้าอยู่บ่ได้ จะต้องดูแลป้อแม่ นี่ ต้องเอาป้อแม่ไปโรงพยาบาลแถมแล้ว ศรัทธาเหย ลองกึ๊ดผ่อ จะไปนึกว่าตั๋วเก่าเจ็บคนเดียว นี่วันนั้น มันบอกเจ็บคนเดียว ใผบ่ต้องมายุ่ง จะไปบ่ยุ่งได้จาใด เป๋นลูกเต้าก็ต้องดูแลป้อแม่ ลูกเต้าตี้มีความฮู้ความเข้าใจ๋ ลูกเต้าตี้มีกตัญญูกตเวทีต่อป้อแม่ ลูกเต้าตี้มีศีลมีธรรม อดบ่ได้ตี้จะต้องดูแลป้อแม่ ตี้ต้องเอาป้อเอาแม่ไปโรงพยาบาล ต้องคอยประงบประหงม เอายุกเอายามาดูแลรักษา คอยอุปถัมภ์ อุปถัมภ์ คอยดูแลเฝ้ารักษาป้อแม่ ผู้มีพระคุณอย่างยิ่งนะ เป๋นร่มโพธิ์ร่มไทรของลูกเต้า เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นเนี่ย เฮาก็จะต้องดูแลร่างก๋ายหื้อดี จะไปคนอื่นตุ๊กข์ตวยเฮาตวย ถ้าเฮาสุขภาพดีเนี่ย ลูกเต้าก็อยู่ดีมีสุข ลูกเต้าก็ได้บุญได้กุศลไปตวย ญาติโยมศรัทธา เพราะฉะนั้นมีความจ๋ำเป๋นนะ ร่างก๋ายเนี่ยศรัทธา ตึงวันนี้หันใจ๋ หันใจ๋ หันใจ๋ละอ่อนตี้เกิดมาใหม่เดี๋ยวนี้ ง่อมแง่มเลยบางตี้ ท่านอาจ๋ารย์ โอ้ บ้านข้าเจ้านี้ ยาเสพติดนัก ท่านอาจ๋ารย์ โอ้ เป๋นอย่างอั้นกา ลูกข้าเจ้านี้บ่ฮู้จะเยียะจาใด จะบอกจาใดก็ตึงบ่ฟัง มาค่ำมาหายจ้อยไปแล้ว ศรัทธาเหย น่าสงสาร น่าหันใจ๋เนี่ย เกิดขึ้นมาใหม่แต๊ๆ สุขภาพร่างก๋ายก่ำลังเจริญเติบโตขึ้นมา ลืมต๋าผ่อโลกได้ 10 กว่าปี๋แต๊ๆ มาทำร้ายร่างก๋ายตั๋วเก่าแถมแล้ว โอ้ สังคมตี้ขาดศีลขาดธรรมไป เพราะฉะนั้นศีลธรรมนี่มีความจ๋ำเป๋นต่อประเทศชาติ ศีลธรรมเนี่ย วิชาศีลธรรมเนี่ยกระจาย ครูบาอาจ๋ารย์ ครูแต่ละคนก็ต้องปฏิบัติต๋าม เป๋นผู้นำเนาะ เป๋นแม่พิมพ์ แม่แบบของโลกอะ แม่แบบของชาติของแผ่นดินน่ะ ครูบาอาจ๋ารย์แต่ตี้เป๋นครูบาอาจ๋ารย์สอนนักเรียนนี่เนี่ย ต้องเป๋นแม่แบบนะ ต้องเป๋นแม่พิมพ์น่ะ พิมพ์ กั๋นจะหล่ออย่างต่างๆ ต้องมีแม่แบบแม่พิมพ์เนาะศรัทธา ครูบาอาจ๋ารย์เหมือนกั๋นนะ ญาติโยมศรัทธาเอ้ย นะ ต้องเป๋นแม่แบบแม่พิมพ์นะ แม่พิมพ์ของชาติ จะมีเพลงนึ่งแต่ก่อนจ๋ำบ่ได้ละ เพลงจื้อแม่พิมพ์ของชาตินี่ เปิ้นฮ้องมานี่ โอ้ นี่มีคุณค่าครูนี่นะ นี่จะต้องนำนะ บอกกล่าวลูกศิษย์ลูกหานะ ไปเดินตางไปในตี้ดีตี้ถูกตี้ต้องตี้ควรอย่างยิ่ง ศรัทธาสาธุชนท่านผู้ฟัง คุณธรรมศีลธรรมนี่มีความจ๋ำเป๋นต่อครอบครัว ต่อสังคมมนุษย์เป๋นอย่างยิ่ง ตึงวันนี้โรคภัยไข้เจ็บเกิดขึ้นก็ดี สงครามเกิดขึ้นก็ดี มาจากคุณธรรมของมนุษย์ ของคนเฮานี่ร่อยหรอลงไป ตี้จริงศีลธรรมบ่ใจ้หายนะศรัทธา ศีลธรรมมันอยู่อย่างเก่านั่นแหละ มนุษย์คนเฮานี่แหละ ตี้บ่ฮักษา ตี้บ่ปฏิบัติต๋ามนั้น ต๋ามศีลต๋ามธรรม ญาติโยมศรัทธาเอ้ย อยู่ตี้ไหนก็ได้ บ้านเมืองจะเจริญรุ่งเรืองต้องผ่อตี้คุณธรรมศีลธรรมของมนุษย์ บ้านเมืองเจริญรุ่งเรืองบ่ใจ้ไปผ่อตี้ปูนซีเมนต์กา ตึกธาตุกา เครื่องบินกา รถยนต์มันเจริญรุ่งเรืองกา ผ่อนี่ ต่างประเทศตี้เปิ้นเจริญนี่ศรัทธาเหย รบราฆ่าฟันกั๋นตึงวันนี้ ประเทศตี้เจริญแล้วตังนั้นน่ะ ส่วนใหญ่ เอาปืนขึ้นบนฟ้าปู้น ระเบิดลอยบนฟ้าปู้นน่ะ ระเบิดมันระเบิดมาแก่นนึ่ง ควันหมอกพิษ ควันพิษหมอกพิษมันจะขนาดไหน ลองกึ๊ดผ่อเต๊อะศรัทธา ควันพิษจะเกิดขึ้นขนาดไหน โอ้ ญาติโยมศรัทธาเอ้ย บ้านเฮาเมืองเฮาประเทศไทย แผ่นดินสยามแผ่นดินไทยนี้ ของคนมีบุญเนี่ยตี้จะต้องมาเกิด แต่บังเกิดคนตี้มีบุญแล้วมาเกิดแล้วทำลายบุญตั๋วเก่าแถมแล้ว มาเกิดบนผืนแผ่นดินไทยแต๊ๆ ศรัทธาเอ้ย แต่ทำลายร่างก๋ายตั๋วเก่าแถมแล้ว ทำลายศีลธรรม บ่ประพฤติปฏิบัติศีลธรรมแถมแล้ว แล้วชาติต่อไปภพต่อไปก็รับประกั๋นบ่ได้ว่าจะไปเกิดในภพไหนภูมิใด ใน 31 ภพภูมินี่ศรัทธาเอ้ย ภูมิตี้ดีตี้สุดนี่แหละ นั่นก็คือภูมิมนุษย์เนี่ยตี้จะเดินตางเข้าสู่นิพพานได้นะ ทำหื้อมันป๊นตุ๊กข์ได้นะ นั่นก็คือในโลกมนุษย์นี่แหละ เกิดมาเป๋นมนุษย์ เจอพระพุทธศาสนา เจอหลักธรรมกำสอนตี้ถูกต้องและดีงาม หลักธรรมกำสอนปะเลอะในโลกนี้ อยู่ตี้เฮาจะค้นคว้าเอา นะ จะค้นคว้าว่า เอาปะกำสอนนี่เนี่ย จะป๊นตุ๊กข์ได้ก่อ ได้ก่อบ่ได้ ต้องวิเคราะห์ด้วยตั๋วเก่าเน่อศรัทธา ศึกษาเรียนรู้นะ อย่างอาหารเหมือนกั๋นนะ บางอย่างมันก็กิ๋นอิ่มเหมือนกั๋นศรัทธา แต่ทำหื้อร่างก๋ายเดือดร้อนเนี่ย ศาสนาในโลกนี้มีหื้อนับถือปะเลอะ นับถือแล้วยังป๊น ยังตุ๊กข์ใจ๋อยู่ก็มี อย่างคนรวยแล้วยังตุ๊กข์อยู่ก็มี เนี่ย บางเตื้อว่าขอหื้อรวยท่านอาจ๋ารย์ รวยแล้วบ่ตุ๊กข์ละ คนรวยบ่ ถ้าบ่รวยนี่คนในโรงพยาบาลไปตรวจผ่อเนาะ วันนั้นโทรมา ลองไปตรวจผ่อเนาะ ในโรงพยาบาล คนรวยบ่ไปโรงพยาบาลสักคนกา มีก้าคนตุ๊กข์ตึงมวลกาไปโรงพยาบาล โยมลองกึ๊ดหื้อดีๆ นะ คนรวยมีเงินหลายหมื่นล้าน หลายปันล้าน ร้อยล้าน แสนล้าน ก็ไปโรงพยาบาลหมดนะ ถ้าบ่สบาย ก็มีความตุ๊กข์อยู่ดี เพราะร่างก๋ายสุขภาพ เนี่ย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง อู้มาเป๋นเกิ่งชั่วโมงแล้วเนี่ยศรัทธา มีบุญกุศลตี้จะได้ประกาศหื้อศรัทธาฟังนะ เดี๋ยวจะก้อยเปิดสายเน่อศรัทธา สายนี้จะไปฟังเถอะเน่อ เดี๋ยวก้อยโทรมาอู้จ๋ากั๋นเนาะศรัทธา มาข้ามปากั๋นแหมกำ ปู้นน่ะ 2 ทุ่มปู้นน่ะนะศรัทธานะ เดี๋ยวจะประกาศข่าวสารงานบุญ บุญอาจ๋ารย์ได้พ่องบ่ได้พ่อง เดี๋ยวผ่อฎีกานิมนต์ตี้ไหนหมู่ ญาติโยมศรัทธาเอ๋ย บ่าเตื้อก็กึ๊ดขึ้นได้ ถ้าลืมไปก็ต้องขออภัยตวย นี่เดี๋ยวก่อน วันนี้เนี่ย วันนี้อาตมาก็ได้ลงไป อันตี้ปู้นตี้โรงพยาบาลดอยหล่อเน่อศรัทธา วันนี้นะ ใผจะต้องก๋านสร้างบารมีเน่อ ไปเน่อ มีป้อสีเทา จ๋ำได้นะ ป้อสีเทา แม่สายพิณ วังใหม่ นี่ คณะศรัทธาวัดป่าตังเจริญนะ คณะศรัทธาของวัดม่อนฤๅษีนี่ วัดท่านพระครูสุเมธธรรมเสวีนะ เปิ้นจะเป๋นเจ้าภาพอะ เปิ้นจะเป๋นเจ้าภาพทอดผ้าป่า จัดซื้ออุปกรณ์ก๋านแพทย์ตี้โรงพยาบาลอำเภอดอยหล่อ เวลา 9 นาฬิกานะ ญาติโยมศรัทธา เจริญปอนเรียนเจิญเน่อ ไก๋ๆ บ่ใจ้ว่าเขตเฉพาะอำเภอดอยหล่อ โอ้ อันนี้บ่ใจ้โรงพยาบาลเฮานี่ เฮาบ่ได้ บ่ไป บ่ใจ้ ทั่วประเทศ ทั่วโลกนี่แหละ ถ้ามีก๋านสร้างบารมี มีก๋านเปิดบุญกุศลหื้อทำ ก็เป๋นโอกาสของศรัทธาแล้ว บาท 2 บาท บ่มีสักบาทก็อยู่ตี้บ้าน โอ้ ไปบ่ได้ เจ๊าวันนี้ตี้ได้ยินแล้วก็พนมมือเนาะ อนุโมทนา เปิ้นจะทำบุญ 9 โมงเป๋นต้นไป ญาติโยมศรัทธาเนาะ นะ อยู่ตี้บ้านสาธุอีกเนาะ แต่ถ้าไปได้หารตวยก็ซ้ำดี มันจะแน่นลงไปแถม จะนี่ลงไปแถม บางคนเกยถามว่า เอ๊ะ ฝากเขาไปทำบุญไปกับตั๋วเก่าไป มันจะต่างกั๋นก่อท่านอาจ๋ารย์ นี่ ได้ว่า ได้เหมือนเดียวกั๋นนะ มันต่างกั๋นน้อย ต่างกั๋นตี้เฮาบ่ได้ไปกับตั๋วเก่า เฮาจะต้องรอก่อน รอเซ็นอนุมัติ อย่างตี้เกยบอกนะ ตี้เขาต้องเซ็นแน่ แต่มันจ๊าหรือเวยสุดแท้แต่ อันนี้เหมือนกั๋น งานบุญเกิดขึ้นนะ ตี้อำเภอดอยหล่อ วันนี้เวลา 9 นาฬิกานะ ทอดผ้าป่า สามัคคีทอดผ้าป่า ประธานก๋านทอดโดยป้อสีเทา แม่สายพิณ วังใหม่ ถ้าจ๋ำบ่ผิดนะ ตี้คณะศรัทธาป่าตังสามัคคี นี่ วัดม่อนฤๅษี คณะศรัทธาวัดม่อนฤๅษีเนาะ นี่สร้างเหตุปัจจัยหื้อสุขภาพร่างก๋ายโดยตรงเลย เอ๊ะ มานึกขึ้นได้ สมัยพุทธกาลก็มีศรัทธา นะ เอาซะหน่อย สมัยพุทธกาลนี่ พระปากุละนะ ถ้าจ๋ำบ่ผิดนี่ พระปากุละนี่ บ่เกยเจ็บป่วยเมื่อยไข้สักเตื้อนะ เอ้ย พระพุทธเจ้าเหมือนกั๋นนะ ใค่ได้สำเร็จพระอรหันต์ เป๋นอรหันต์ต๋นนึ่งเหมือนกั๋น ในพระพุทธศาสนา พระอรหันต์ต๋นนี้ บ่เกยเจ็บป่วยเมื่อยไข้สักอย่าง เพราะจาติก่อนตานยาไว้นัก ตานยาไว้ นี่เป๋นเหตุปัจจัยนะ เป๋นเหตุปัจจัยหื้อเกิดมาจาติสุดท้ายตี้เป๋นพระอรหันต์เนี่ย โรคภัยไข้เจ็บบ่มีสักเตื้อ จ๋นอายุ 160 ปี๋ นี่ศรัทธา ลองกึ๊ดผ่อ 160 ปี๋ จะมีเหมือนกั๋นนะ สมัยพุทธกาล พุทธองค์แค่ 80 เต้าอั้นนะ ศรัทธาเอ๋ย สร้างบารมีนัก พุทธองค์เป๋นจะได้เถิง 80 โอ้ 45 ปี๋ ตลอดพระชนมาชีพตี้เผยแผ่พระพุทธศาสนา เตียวไปกู้ตี้ ไปกู้ตี้ศรัทธา แล้วงานต่อไปนี่งานฉลอง นึกขึ้นได้เดี๋ยวก่อนเน่อ งานฉลองวิหารสี่ทิศตี้พระพุทธบาทห้วยต้มเน่อ พระธาตุศรีเวียงชัยศรัทธา วันตี้ 23 เน่อ ต่างๆ นะ ทั่วสารทิศ เดินตางไปฮับเป๋นเนื้อนาบุญ หื้อแก่คณะศรัทธา พระพุทธบาทห้วยต้ม พุทธบาทห้วยต้มนี่เป๋นหมู่บ้านตี้ใหญ่ศรัทธา หมู่บ้านหลายปันหลังปันพูก เนี่ย วันตี้ 22 วันฮือวันตี้ 23 นี่ วันตี้ 23 เป๋นวันถวายตานเลย วันนี้ แต่ว่าวันก่อนแล้วนิมนต์พระสงฆ์ต่างๆ มาฮับนะ ไทยทานนะ ฮับบุญฮับกุศลเป๋นเนื้อนาบุญ ศรัทธาได้ทำบุญนิมนต์พระสงฆ์มา ถ้ามาวันเดียวกั๋นนี่คนจะแน่นศรัทธา พระสงฆ์เป๋นร้อย 200 นี่มาพร้อมเดียว ธัมโมสังโฆ กี่ร้อยวัด แบบนั้นศรัทธา นี่พุทธบาทห้วยต้มเน่อ เจริญปอนเรียนเจิญศรัทธาสาธุชนนะ ตี้พระธาตุเจดีย์ เทวดากองจำลองพระธาตุศรีเวียงไชยนี้ หลวงปู่ครูบาเจ้า จยวงศาพัฒนานี้ เปิ้นสร้างขึ้นมาเพื่อหื้อแก่คนตี้ไปกราบไหว้พระธาตุเชเวดากองตี้เมืองม่านปู๊นนะ เมืองเมียนมานะ ตี้บ่สามารถจะไปได้ก็ไปกราบไหว้ปู๋จาตี้อำเภอลี้ก็ได้ เป๋นเจดีย์ตี้ใหญ่ ใหญ่ตี้สุดของภาคเหนือ น่าจะรองจากนครปฐมนะ กึ๊ดว่าอย่างอั้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แล้วก็มีวัดม่อนห้วยแก้วแถมนะ วัดม่อนห้วยแก้วนี่ ท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวังนะ สร้างวิหารหลวงมาเมินนาน บัดนี้สำเร็จลุล่วงไปด้วยดีแล้วนะ วันตี้ 3 วันตี้ 4 นี่จะมีงานปอยหลวงเนาะศรัทธา วันตี้ 3 เมื่อค่ำนี่จะมีงานอบรมสมโภชสวดมนต์ตานนะ มีงานแห่ครัวตานวันตี้ 4 แล้วก็มีวันตี้ 4 ตี้ปอยหลวงตี้วัดม่อนห้วยแก้วนะ เจริญปอนเรียนเจิญเนาะคณะศรัทธาสาธุชนท่านผู้ฟัง แล้ววัดนึ่งคือวัดแม่ก๊านะ วัดแม่ก๊าสันป่าตอง ท่านพระครูสาวรศิลาภิรักษ์ ตี้มาออกรายการวิทยุภาคเจ๊า วันจันทร์ภาคเจ๊า เตศน์มรดกธรรมกำเมืองศรัทธา อันนี้ก็วันตี้ 2 นะ วันตี้ 2 กับวันตี้ 4 รายละเอียดเดี๋ยวก่อนเน่อ ต้องเซาะหา เอ๊ะ เดี๋ยวก่อนเน่อ อันนี้แม่น บ่แม่น บ่ฮู้เน่อ เออ แม่นละกั๋นเนี่ย วันตี้ 1 นี่เป๋นวันตกแต่งดาศรัทธา วันตี้ 1 นะ เป๋นวันตกแต่งดาอยู่นี่ปอดี วันตี้ 1 นี่เป๋นวันตกแต่งดานะ เจาะตรงตัน ตรงตันอย่างนี้ อันตี้วัดไซมูลเน่อ พระครูสังวรศิลาภิรักษ์นะ ตำบลแม่ก๊า อำเภอสันป่าตองนะ ทำบุญฉลองโรงครัว และห้องน้ำเสนาสนะนี่ศรัทธา เจริญปอนเรียนเจิญญาติโยมศรัทธาเน่อ ไปร่วมบุญกั๋นได้ ในวันตี้ 4 นี่คณะศรัทธาภาคเจ๊าทำบุญตักบาตรหัววัดเข้าวัดไซมูล ภาคเจ๊าแห่เครื่องไทยตาน วัดม่อนห้วยแก้วก็เหมือนกั๋น วันตี้ 4 เหมือนกั๋นเน่อศรัทธา มีภาคเจ๊าภาคบ่าย ภาคบ่ายนี่คงจะเป๋นตี้วัดท่านพระครูไซมูล เดี๋ยวก็เปิ้นจะอธิบายในวันจันทร์ตี้เปิ้นมาเตศน์เนาะ ครูบาอาจ๋ารย์ ท่านพระครู พระอาจ๋ารย์สมุชัยวัฒน์ อาจจะประกาศไปหื้อศรัทธาสาธุชนท่านผู้ฟังได้ฮับฟังพ่องแล้ว ญาติโยมศรัทธาเนาะ วัดไซมูลเนาะ ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ และแหมวันนึ่งตี้จ๋ำได้คือ เดี๋ยวก่อนเน่อ วัดบรรพตสถิตนะ วัดบรรพตสถิตนี่ วัดบรรพตสถิตนี่ ตี้ลำปางศรัทธานะ มีก๋านฉลองนะ ฉลองก๋านตั้งเจ้าคณะอำเภอวังเหนือนะ คำสั่งแต่งตั้งผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง พร้อมฉลองเสนาสนะภายในวัด วันตี้ 28 เน่อศรัทธานะ วันตี้ 28 ศาลาปฏิบัติธรรม ณ ศาลาปฏิบัติธรรมบรรพตสถิต ตำบลพิชัย อำเภอเมือง จังหวัดลำปางนะ มีท่านพระอาจารย์มหานพดล สุวรรณเมธีนะ เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตนะ เปิ้นจะมีก๋านฉลองเนาะ เจริญปอนเรียนเจิญเนาะ ศรัทธาสาธุชนท่านผู้ฟัง ในวันตี้ 28 เนาะศรัทธานะ ภาคเจ๊าก็จะมีคณะศรัทธาสาธุชนแต่ละตี้แต่ละแห่งตี้ฮู้ข่าวคราวเดินตางกั๋นไปนะ ภาคเจ๊า 9 โมงเกิ่งนี่มีผู้ว่าราชการจังหวัดนะ จะจุดนะ เทียนธูปปู๋จาพระรัตนตรัย ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ อาราธนาพระสงฆ์ หลายตี้แหละ ครูบาอาจ๋ารย์ก็คงจะไปกั๋นหมดนะ ครูบาอาจ๋ารย์ตี้ออกรายก๋านสถานีวิทยุนะ ศรัทธาสาธุชนท่านผู้ฟังนะ ภาคเจ๊านี่ แล้วก็มีเวลา 9 โมงเกิ่งเป๋นต้นไปเนาะศรัทธานะ มีพระอาจ๋ารย์มหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิต และผู้อำนวยการวิทยาลัยสงฆ์นครลำปาง จุดเทียน ถวายธูปเทียนแพ เครื่องสักการะแด่พระมหาเถระเจ้าผู้เป๋นประธานสงฆ์ในพิธี นายชัชวาล ฉายบุตร ผู้ว่าราชการจังหวัดลำปาง ประธานพิธีจุดเทียนแพ สักการะแด่พระมหาเถระเจ้า ญาติโยมศรัทธาสาธุชนเจริญปอนเรียนเจิญไปเน่อ ไปปบปะกั๋นตี้หั้น ตี้จังหวัดลำปาง อาตมาก็จะไป ในวันตี้ 28 นะ ได้ฮับนะ ฎีกาเหมือนกั๋น ครูบาอาจ๋ารย์กู้ต๋นก็จะไป ตี้วัดบรรพตสถิต จังหวัดลำปาง ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นญาติโยมศรัทธาคนไหนตี้ใค่เดินตางไปลำปางก็ไปเน่อ วันตี้ 28 วัดบรรพตสถิต อาจ๋ารย์ต้านเจ้าก็ออกรายก๋านวิทยุ เสียงเปิ้นก็ป้อยดีเหมือนกั๋น ศรัทธา ฟังแล้วป้อยจะดี ฟังม่วนเหมือนกั๋น ญาติโยมศรัทธา เจริญปอนเรียนเจิญเน่อ ก็คงจะได้ฮับข่าวคราวนี้จากท่านอาจารย์มหาสมชาติ ตี้ออกรายก๋านภาคเจ๊าภาคค่ำ ถ้าเวลาว่าง อาจารย์ท่านพระครูอภิวัฒนวิกรมเปิ้นก็หื้อนะ ได้มาแตน เป๋นบางครั้ง เพราะเปิ้นสะดวกสบายในก๋านออกรายก๋านวิทยุ เครื่องมืออำนวยความสะดวกหลายอย่าง ฉะนั้นก็ขอเจริญปอนเรียนเจิญศรัทธา ต๋ามตี้ข่าวคราวงานบุญงานกุศลประกาศหื้อศรัทธาในภาคเจ๊านี้ อาจจะขาดตกบกพร่อง บางงานก็ต้องขออภัยตวยเน่อ นะ บางงาน แต่วัดม่วนของเจ้านี่วันตี้ 3-4 เน่อ วัดไซมูลวันตี้ 4 เน่อ ศรัทธา เจริญปอนเรียนเจิญเน่อ ญาติโยมศรัทธา ปากั๋นไป แห่ครัวตาน นะ แห่ต้นตาล ศรัทธา ครัวตานนี่ โอ้ ศรัทธา บ่ได้หันกั๋นง่ายๆ นะ แป๋นวงไหวก็ได้นะ ศรัทธา นี่ม่วนของเจ้านี่จะได้ลงไปบ่กี่วันนี่แหละ หลังจากไปงานตานข้าวใหม่แล้วนะ ก็จะไปตี้วัดม่วนห้วยแก้วนะ จะได้เดินตางลงไป เอา ศรัทธา เจ๊านี้ ใผพ่องอยากจะโทรมาบอกข่าวคราว ใผพ่องอยากจะโทรมาแจ้งผลก๋านฮับฟัง ว่าตี้อยู่นั้นชัดเจนดีเปียงใดเต้าใด หรือว่าอยากจะถามอะหยังต่างๆ เมื่อค่ำยังมีโอกาสอยู่ จะได้ลงไปออกสถานีวิทยุ ถ้าท่านพระครูตังสองนะ สะดวกออกตี้ป่าตังเจริญก็จะหาคนขับรถไปส่งตี้วัดป่าตังเจริญ วัดของอาจารย์ท่านพระครูนะ อภิวัฒนวิกรมนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังนะ เจ๊าวันนี้ก็เจริญปอนเรียนโทรมาตี้ 089 2624 999 089 2624 999 เอามาแล้วศรัทธา หลวงพ่อภัยบ่ฮู้เน่อนี่ เจริญปอน ไหว้สาเจ้าท่าน อันนี้ตี้ไหนตางใด ดอยเต่าก้านี่เสียงนี่ เจ้า ดอยเต่าติดแล้วโทรบ่ตัน เออ นั่นกะ ฟังอยู่กะแม่ แม่อะหยังก็เดี๋ยว แม่สาย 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 ดอยเต่า เออ นั่นกะ นั่นกะ เจ้า ยังฟังอยู่เจ้า ชัดเจนดีเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า วันนี้จะไปวัดศรีพิงชัยห้วยต้มอะเจ้า อ๋อ วันนี้อาจจะได้ไปวันตี้ 23 แม่ อ๋อ เออ เปิ้นนิมนต์วันตี้ 23 เน่อ เจ้า วันนี้แม่สายจะไปเจ้า อ๋อ แม่สาย เออ โมทนาด้วยเน่อ เจ้า สาธุ สาธุ ฮักษาสุขภาพตวยนะเจ้าท่านนะ เออ เจ้า สาธุ อยู่ดีมีสุขเน่อ เจ้า สาธุ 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 อ๋อ จะไปพุทธบาทห้วยต้มวันนี้ เอ้า สายต่อไป เจริญปอน ครับ ไหว้สาครับท่านอาจารย์ อันนี้ป้อสุทนก้า ครับผม ฟังเป๋นประจ๋ำนะครับ ฟังเป๋นประจ๋ำเนาะ อยู่ดีมีสุขเน่อ ป้อสุทนเน่อ สบายดีครับ อยู่ดีมีสุข บุญอาศัย จะจดเอาตี้ไหน มึงบ่ได้จด บุญด้วยที่แล้วครับ รักษาสุขภาพดีๆ นะครับ เออ นั่นกะ นั่นกะ เหมือนเดียวกั๋นเน่อป้อเน่อ ครับผม อยู่ดีมีสุขเน่อป้อเน่อ ครับ ไหว้สาครับ เอาสายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระอาจารย์ แม่สุแก้ว ศิลปพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ แม่สุแก้วเนาะ อาจารย์มาเข้ารายการแล้วเน่อเจ้า มาเข้าแล้ว มาเข้าแล้ว เจ้า วัดอันหมอยวันโทษอันสถิต ได้อนุโมทนาบุญฝากไปอันท่านพระอาจารย์สมศักดิ์เข้าไปทำบุญแล้วเน่อเจ้าเน่อ เออ โมทนาเน่อป้อเน่อ เออ แม่เน่อ เจ้า กราบไหว้สาเน่อท่านพระอาจารย์ สาธุ สาธุเจ้า สาธุ เอา สายต่อไป เจริญปอน ไหว้สาเจ้า อยู่ดี อ่ะ แม่น้อยกา เจ้า แม่น้อยบ้านตาทอก ตำบลดงฝาย อำเภอเมืองลำปางอะเจ้า โมทนา อยู่ดีมีสุขนะแม่น้อยเน่อ ท่านจะลงมาวัดวันโพธิ์ละ เออ จะไปวัดวันโพธิ์เหมือนกั๋นเน่อ 27 นะ เออ 28 นะ บ่ได้ปะกั๋นแล้ว วัดแม่ก็มีนี่ วัดท่าโทกอะ เออ จนกั๋นปอดีแต่แม่นแต๊ เจ้า เออ เอาเข้าต่อไปแถมแม่ เข้าต่อไปแถม เจ้า โมทนาเนาะ สาธุ สาธุนะแม่เน่อ เจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน นมัสการเจ้า โอ้ เสียงนี่เสียงแม่ครูเนาะ นี่แม่ครูละวันกา แม่ครูละวันเจ้า โอ้ แม่ครูละวันกุยคำเน่อ นี่เหมืองจี้หลวง แม่นละเจ้า เออ อยู่ดีมีสุขเน่อแม่ เป๋นจะใดพ่อง วันนี้ฟังเป๋นจะใดพ่อง ธรรมะธรรมโม สารธรรมครบทุกรสอะเจ้า อั้นกา น้ำธรรมคำสอน บ่ได้ฟังสักกำเลยเจ้า สาธุ สาธุเด้อ เออ เจ้า เห็นดีใค่ไปร่วมทำบุญโตยนะ ไปโรงพยาบาลเนาะ เออ อนุโมทนาตวยกั๋นแม่เหย เจ้า จะฟังทุกครั้งเลยเจ้า เออ อยู่ดีมีสุขนะแม่เนอะ สาธุเจ้า สาธุ สาธุ เอาสายต่อไป 0892624999 เจริญปอน นมัสการอาจารย์ แม่ทอง จังหวัดแม่กลางนะเจ้า แม่สายทองกา เจ้า ชัดเจนดี 98.75 เนี่ย อนุโมทนาบุญพระอาจารย์เด้อ สาธุ สาธุเจ้า พระรักษาเจ้า อยู่ดีมีสุข บุญฮักษา เอาสายต่อไป เจริญปอน ไหว้สาเจ้า ท่านอาจารย์ แม่อุ๊ยฟังอยู่นะเจ้า นั่นแม่อุ๊ยอินกา เจ้า เจ้า หนาวเอ๊ะ ใส่ผ้าเหลืองอุ่นๆ นะเจ้า โอ้ ผ้าตวบกั๋นแล้วนะ เออ อยู่ดีมีสุข แต่ว่าก็หนาวว่าเจ้า หนาวขนาดเลยอะ นั่นกา นั่นกา โอ้ หนาวเนอะแม่เนอะ เจ้า อยู่ดีมีสุขเนอะแม่เนอะ เจ้า สาธุเจ้า สาธุ เอาเจริญปอน ไหว้สาพระอาจารย์เจ้า แม่ฟังอยู่เด้อ นั่น อำเภอลี้มาแล้ว เจ้า แม่หลงเนาะ แม่เรือนเจ้า แม่เรือน เออ แม่เรือน ขออภัย แม่เรือนตี้อันเหนือ เสียงเหมือนกั๋น แม่เรือนตี้วังเหนือเนาะ เจ้า วังเหนือเจ้า บ้านแสน บ้านแสนต่อเนาะ เจ้า อยู่ดีมีสุขเนอะแม่เนอะ เจ้า แม่ให้ก๋ำลังใจ๋เนอะ สาธุ สาธุเนอะ เจ้า กราบไหว้สาเจ้า สาธุ แม่เรือนบ้านแสนต่อ เอา เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจารย์เจ้า โอ้ เสียงนี่ เดี๋ยวก่อนเนอะ บ้านแสนพรหมก้า เจ้า โอ้ จ๋ำเสียงดีแต๊เจ้า เออ แม่สุทัศน์เนาะ เจ้า แม่สุ ฟังตึงเมื่อคืน แต่มันโทรบ่ตันท่านเจ้า อั้นกา แม่สุทัศน์ ดีมูล เขาค่ำเมื่อคืนวันตี้เดียวเนาะ เออนะ เออ แม่ว่า สักวันนะ ก็แล้วได้ไปปอยหลวงวัดท่านกั๋นเนาะ เออ วันจะยกยอดฉัตรอยู่แม่เหย วัน เออ ยกยอดฉัตรเมื่อใดก่อ ก็น่ะ พฤษภาพุ้นนะ ก็หามีนาบ่ตันละ เจ้า เจ้า พฤษภา แล้วมันมีบุญได้ไปกั๋นเนาะ เออ มีได้ไปอยู่ ได้ไป เซาะหมู่อยู่เจ้า สาธุเนอะท่าน นะเนอะ อยู่ดีมีสุขนะแม่เนอะ สาธุ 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 เอา สายต่อไป เอา เข้ามาใหม่ เข้ามาใหม่ 0892624999 เนอะ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะภาคเจ๊านะ ต๋อนนี้หลุดไปละ สายนี้หลุดไปเหีย เอา เข้ามาใหม่ 0892624999 นะ โทรเข้ามาอู้จ๋ากั๋น ภาคเจ๊าตี้ไหนพ่องฟังอยู่นะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ไหนก็ดีเนาะ ลองเข้ามาอู้จ๋าว่าจะได้ฮู้ว่าตี้ไหนพ่องฟังอยู่ก้าอี้นะ เอา เจริญปอน เจริญปอน กราบไหว้สาเจ้า ท่านพระอาจารย์เจ้า นี่ตี้ไหนตังใด เจ้า เจ้า บ้านน้ำตาลเจ้า แม่คำมูลกา เจ้า อยู่แม่คำมูลเนอะเจ้า แม่คำมูลเนาะ บ้านห้างตาม อยู่ดีมีสุขเนอะแม่เนอะ เจ้า สาธุ สาธุ วปป เอา กราบไหว้สาเนอะเจ้า สาธุ สาธุเนอะแม่เนอะ เอา อยู่ดีมีสุข เจริญปอน เจริญ กราบนมัสการเจ้า ตี้ไหนตังใด ปิดวิทยุก่อนเนอะ ปิดวิทยุก่อน บ้านท่อหัวจ้าง ตำบลพระบาทนี่เจ้า แม่บัวขาย แม่บัวขายเนาะ เจ้า แม่บัว อาจารย์ เออ แม่บัวขายฟัง บอกเบอร์โทรจ้าๆ หน่อย เขาจดบ่ตันนี่แม่ จดเก็บป้อมตันเนี่ย อันกาทุ่งหัวจ้างเนาะ เจ้า แม่ฟังเหมือนละกา ทุ่งหัวจ้าง แม่ฟังเหมือนละกา โอ้ แม่ฟังนี่ แม่จดเบอร์โทรได้ เออ เดี๋ยว แม่เป๋นแม่ออกศรัทธาของอาจารย์นพดลกับอาจารย์สมชาติ อ๋อ อันกา เดี๋ยววันตี้ 28 ปะกั๋นเนาะ เออ 28 ไปปะกั๋นปู๊นนะแม่เนอะ เจ้า อี่แม่ไปตี้ 2 วันเลยนะ ตี้ 27 แม่ก็ไป โอ้ ศรัทธาแรงกล้าเนอะน่ะ เจ้า เออ อยู่ดีมี บ่ตันเลย อันกา เออ เออ ไปปะกั๋นปู๊นเนอะ เจ้า เออ ต้องปะกั๋น บ่ฮู้จักกั๋น เฮาจะว่าจะได้ไหมว่าจ๋า เออ เปิ้นถามว่าเนี่ย ตุ้งหัวจ๊างตี้โทรมาวันติ๊ดนี่เนอะ อีกอ่ะ เออ เดี๋ยวบอกกั๋นเนอะ เออ นั่นกั๋น นั่นกั๋น แม่คำปันเปิ้นว่า บ่ขาย ตรงนี้มือก็บ่ได้ เปิ้นว่าแล้ว นี่เนาะ เออ เดี๋ยวก็ทำ นนี่นะ เออ ได้แล้ว ได้แล้ว หื้อเบอร์หื้อเปิ้น แม่คำปันไกรสอนนะ โทรมาจ้างเน่อ เออ แม่คำปันไกรสอนนี่ เจ้า เจ้า เออ อยู่ดีมีสุขเน่อ โยม แม่ โยมแม่บ่ใค่เป๋นเมาหัว เป๋นตี๋บ่ดี ได้มาแต่เมืองนาแต่หงส์ ไปทุกตี้ทุกตางอะ อ๋อ อยู่ดีมีสุข เจ้า บุญฮักษาเน่อ สาธุ เจ้า สาธุนะแม่เน่อ บุญฮักษาเน่อ เจ้า สาธุ สาธุ บอกเบอร์โทรจ้าๆ หน่อยเน่อ เออ ได้ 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 เจ้า คนเฒ่าคนจนกั๋น สาธุ สาธุนะ อ๋อ เดี๋ยวก่อน เดี๋ยวแม่ถามคนนี้ อันนี้ก็จื้อหยังก็แม่ลืมไปแล้ว จื้อตี้ไหนแม่ ไอ้ อันหยังก็ ว่าแม่ ว่าพระอาจ๋ารย์นั่นน่ะจื้ออันหยังก็ไอ้เนี่ย พระอาจ๋ารย์ตี้ไหนก็แม่ พระอาจ๋ารย์นั่นน่ะก้า อ๋อ ประกาศตึงวันแล้วแม่เหย เดี๋ยวได้ คือตึงได้ยิน ก็มันลืม เออ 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 70 แล้วนะ เออ นั่นกะ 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 ดีแล้ว อยู่สุขภาพแข็งแรงเน่อ บุญฮักษาเน่อ เจ้า เดี๋ยวรอฟังต๋อนสุดท้าย เดี๋ยวจะประกาศเน่อ อยู่ดีมีสุข เจ้า สาธุ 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 บุญฮักษา เอาสายต่อไป นมัสการเจ้า แม่สุแก้วศรีโพธารามนะเจ้า แม่สุแก้วศรีโพธารามอีกหา เจ้า ตี้ไหนก่อแม่ ตี้ไหน ศรีโพธาราม ยางเนิ้งอะเจ้า ยางเนิ้ง โอ้ แม่สุแก้วศรีโพธาราม เจ้า แม่สุแก้วศรีโพธาราม เจ้า แม่ฟังหมดแล้วก่อแม่ แม่ฟังตลอดอะเจ้า อั้นก่า เจ้า สมัยก่อนเป๋นเณรเกยเข้าไปวัดศรีโพธารามเตื้อนึ่ง สมัยก่อน เจ้า เออ อันนั้นได้ สมัยท่านพระครูอันนั้นแล้วก็ค่ะ เออ เมินแล้ว สมัยตุ๊เจ้าเป๋นเณร อาตมาเป๋นเณรก่อนขึ้นไปสายนั้นเป๋นเตื้อเนาะ ไปแว่หั้นน่ะ เจ้า ตี้สารภีนะ เจ้า เออ แม่น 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 เจ้า เออ อยู่ดีมีสุขนะแม่เน่อ เจ้า โอ้ เมินนะแกหลายสิบปี๋แล้วแม่เหย เจ้า เจ้า สาธุ สาธุเน่อ เจ้า สาธุเจ้า สาธุ สาธุ เอา เจริญปอน เจ้า ไหว้สาเจ้า ตี้ไหนตังใด จากปางกะปางหิน เทพเสด็จเจ้า เทพเสด็จแม่หยังก่อ แม่นวลเจ้า แม่นวลปางกะปางหิน เทพเสด็จเจ้า แม่นวลปางมหา กำแพงหินเจ้า อ๋อ แม่นวลกำแพง เออ เกยโทรเข้ามาแล้วนี่ เจ้า เกยก่อเจ้า กำแพง ฟังตลอดนั่นแหละ เออ โมทนาเน่อ เอา แต่แม่บ่ล่ำโทรเนาะ ฟังเปิ้นโทรละอันเนาะ อ๋อ โมทนาแม่ อยู่ดีมีสุขนะแม่เน่อ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ ตำบลเทพเสด็จเนาะ อยู่ดีมีสุขเน่อ บุญฮักษานะ เจ้า สาธุ สาธุ บุญฮักษา เจ้า ไหว้สาเจ้า สาธุ เออ ลูกไปละ ลูกไปแล้ว ลูกไปแล้ว ตี้ไหน เจ้า คำพันธ์เนี่ย ฮัลโหล เจ้า เออ เอา ลูกไปหมดแล้ว เอาละ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านสถานีวิทยุ เออ เข้ามาแถม เอา ไปตี้ไหน เจริญปอน ครูบา เจริญปอน เออ แม่บัวเขียวก่า แม่บัวเขียว อยู่ดีมีสุข เออ ชูโอเค เออ สาธุเน่อ สาธุ เออ แม่บัวเขียว เอา เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู อันนี้แม่หยังก่อ ดอนใจป่าแดด ป่าแดดก่า เจ้า ดอนใจป่าแดดในเมืองนะเจ้า อ๋อ ดอนใจป่าแดด สายตี้ 15 แม่หยังก่อ แม่เหย แม่นวลเจ้า แม่นวล เออ แม่นวล อยู่ดีมีสุขเน่อ แม่นวลเน่อ เจ้า 104 ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ เจ้า อยู่ดีมีสุขเน่อ บุญฮักษาเน่อ เจ้า สาธุเจ้า สาธุ บ้านดอนใจป่าแดด แม่นวล อยู่ดีมีสุขเน่อ แม่นวลเน่อ เออ คงได้สายนึ่งเนาะ เอา เจริญปอน ไหว้สาเจ้า เออ ปิดวิทยุก่อนเน่อ ปิดวิทยุก่อนเน่อ อันนี้แม่หยังก่อ ปิดวิทยุก่อน ปิดวิทยุก่อน ปิดวิทยุก่อนเน่อ เออ เอา หลุดไปละ ศรัทธาโทรเข้ามา หื้อปิดวิทยุก่อนเน่อ ถ้ามันติดแล้วเนาะ ศรัทธาโทรเข้ามาติดแล้ว หื้อปิดวิทยุก่อนนะ เดี๋ยวมันจะโยนเข้ามาตางสถานีเนาะ เจริญปอน ไหว้สาเจ้าพระอาจารย์ โอ้ นี่เสียงแม่คำปันกา เจ้า แม่คำปันเจ้า แม่คำปัน บ้านเหล่าสามปิงเนาะแม่เนาะ เจ้า เออ ถูกต้องแล้วเนาะ นี่จ๋ำได้ แม่คำปัน สบายดีเนาะแม่เนาะ อากาศหนาวว่าป่าซางน่ะ หนาว หนาว หนาวเจ้า อ๋อ อันกา เจ้า หนาวเหมือนกั๋นเนาะ ดูแลสุขภาพตวยนะแม่เนาะ หนาว บนดอยนี่หนาวนักนะ โอ้ หนาวตุ้มพะตั๋วแม่เหย อยู่ดีมีสุขนะแม่เนาะ บุญฮักษานะ เจ้า ข้าพเจ้า เจ้าพระอาจารย์ สาธุ สาธุเนาะ เอาต่อไปสายสุดท้ายเนาะ สายสุดท้ายเลย เอาสายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้า เออ จากตี้ไหน ปิดวิทยุ ปิดวิทยุก่อน ปิดวิทยุก่อนเนาะ เจ้า เอา สาธุ ตี้ไหนก่อ อันนี้อยู่ไผ่ยอนเจ้า ตี้ไหนก่อ แม่ไผ่ยอน แม่แตงไผ่ยอนเจ้า อ๋อ ผายอง ผายอง เออ แม่หยังก่อ แม่นางแก้วกา เจ้า แม่นาเจ้า แม่นางแก้ว บ้านผายอง เออ อยู่ดีมีสุขเนาะ เจ้า สาธุเจ้า อยู่ดีมีสุข บุญฮักษา โอชงโอแท้ โอชงโอแท้ มาแล้ว บ่ได้โทรบ่ได้ เออ อันกา อยู่ดีมีสุข โอชูบ่า โอกงคอ บุญฮักษา เจ้า สาธุ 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 อ้าว สายต่อไป เจริญปอน เจริญปอน เจ้า ตี้ไหนก่อ อาจารย์ แม่หยังก่อ แม่ศรีเจ้า แม่ศรีเนาะ จากลำปางเจ้า ลำปาง อยู่ดีมีสุขเนาะ แม่ศรีเนาะ เจ้า สาธุ สาธุ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจริญปอนเนาะ แม่ศรีเนาะ เจ้า เป็นบุญญาวาสเจ้า เออ สาธุ ฟังบุญญาวาส โมทนาสาธุ เวลาได้หมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตอนเจ๊านี้ต้องนำรายการนี้จากท่านผู้ฟังไปก่อน วันอาทิตย์หน้า ค่อยมาปะกั๋นแถมในภาคเจ๊า ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายการภาคเจ๊า เมื่อค่ำปะกั๋น 2 ทุ่มเนาะ ศรัทธา 2 ทุ่ม ไปจนถึง 4 ทุ่มเนาะ รายการภาคเจ๊านี้หมดลงไปแล้ว บุญกุศลใดตี้ศรัทธาสาธุชนท่านผู้ฟังได้รับฟัง ได้สร้างบารมีมาตลอด หื้อเป๋นพลวปัจจัย หื้อญาติโยมศรัทธาสาธุชน อยู่เย็นเป๋นสุข บุญฮักษา บุญก๊ำบุญจูศรัทธา หื้อมีสุขภาพพลานามัยแข็งแรง สุขภาพอุดมสมบูรณ์ไปตางหน้า ได้อยู่ก๊ำจู ได้ไหว้ได้สาพระแก้วเจ้าตันสัพพะก๋านไปใจ้ๆ ขอเจริญปอน อายุ วัณโณ สุขัง พลัง